นะโมสามจบ สำรวมจิตใจถวายเครื่องบูชา แล้วท่องคาถา ขอพรด้วยถ้อยคำนี้ Siddhi buddhaṃ kiccaṃ mama ผู้คนไหลมา na jālīti. Siddhi dhammaṃ kiccaṃ mama ข้าวของไหลมา na jālīti. Siddhi saṅghaṃ cittaṃ mama เงินทองไหลมา na jālīti.